ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญ จงได้บังเกิดแก่ญาติโยม ต้านสาธุชนทุกคนทุกท่าน ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่า สู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊า กิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้า ตื่นมาเน่อ ลุกมาเน่อ ลุก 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 ตื่น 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 อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าวันผัด วันพฤหัสบดี 30 มีนาคม พุทธศักราช 2566 วันนี้เป๋นวันเดือน 7 เหนือ ขึ้น 9 ค่ำ เดือน 7 เหนือ ขึ้น 9 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะญาติโยมตังหลายในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะญาติโยมเป๋นประจ๋ำ เวลาตี 5 ทุกวันจั๋นทร์ วันปุ๊ด แล้วก็วันพฤหัสบดี ตั้งแต่เดือนเมษายนไปนี่ ก็จะมาปะญาติโยมทุกวัน เถิงวันตี้ 8 เมษา ตี 5 เถิง 6 โมงทุกวัน ถ้าบ่ติดธุระตี้ไหน ขอเวลาครูบาอาจ๋ารย์เปิ้นไว้ เพราะว่าใก้งานแล้ว ขอเวลาเปิ้นอยู่ 7 วัน 8 วัน 1 อาทิตย์ ตี 5 เถิง 6 โมง ตี 5 เถิง 6 โมงนะ ก็จะเป๋นไปอย่างนี้ ป๊นวันตี้ 9 ไปก็คืนเวลาหื้อเปิ้น ครูบาอาจ๋ารย์ มาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา นำเสนอสาระธรรมะ ก่อนตี้จะนำเสนอสาระธรรมะก็ขออนุโมทนากับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังกั๋นได้ ตั้งแต่เวียงป่าเป้า เจียงฮาย เมืองน่าน พะเยา ลำปาง ญาติโยมฟังจากเมืองฝาง แม่แจ่ม ฮอด ดอยเต่า เมืองลี้ ฟังกั๋นได้ ตางในเมืองนี่ก็ฟังสองคลื่น เมืองเจียงใหม่นะ 104.50 วัดฝายหิน แล้วก็ตี้น่านฟ้าเรดิโอ 100.25 ญาติโยมตางสันป่าตอง แม่วาง ป่าซาง บ้านโฮ่ง หางดง 103.50 แล้วก็ 89.50 บ้านทุ่งเรดิโอ 103.50 นี่แดนดินถิ่นล้านนา เมื่อคืนก็มีเน่อ เมื่อคืนก็มีละ ฮับตั้งแต่ 1 มีนาคมมา เมื่อคืนตี้ 103.50 แดนดินถิ่นล้านนา เปิ้นขยายเวลา นอกจากจะฮับสัญญาณเมื่อเจ๊าตี 3 เถิง 7 โมงแล้วก็ เมื่อคืนก็ 2 ทุ่ม 15 จ๋นเถิงเวลา 4 ทุ่มเน่อ ทุกวัน ตี้แดนดินถิ่นล้านนา ก็ญาติโยมก็ฮับฟังได้ละ ตี้นี้ หลายคลื่นหลายสถานี ก็ขออนุโมทนาบุญตวย มีส่วนร่วมในก๋านนำธรรมะไปสู่ญาติโยมตางบ้าน ญาติโยมเขาเองบางคนก็ตื่นมาแล้ว ทำภาระธุระส่วนตั๋ว นั่งจิบน้ำอุ่น ฟังวิทยุไป บางคนก็ไหว้พระแล้ว บางคนก็อยู่ในตี้นอนอยู่ก็มี ติดภารกิจ บางคนก็อิดเหนื่อยจากก๋านงาน ขวายมาแถมน้อยก็ก้อยลุก 6 โมง 7 โมงก็ต๋ามแต่เอาความสะดวก บางคนก็มีธุระบ่เหมือนกั๋นนะ เอาความสะดวกว่า นอนฟังก็ได้ จะอยู่บ้านอยู่ร้าน อยู่ตี้ทำงาน อยู่ในรถ อยู่สวน อยู่ต้ง อยู่นา อยู่ตี้ทำงานนะ เปิดรายก๋าน อยู่ในห้องครัว อยู่ในห้องน้ำ อยู่ตี้ไหนก็ฟังได้ สะดวกสบาย นอนฟังก็สบายนะ ญาติโยมตังหลาย มาอู้เถิงเรื่องตี้ค้างไว้เมื่อสัปดาห์ตี้แล้ว สามเณรสานุ ฮับปากว่าจะมาอู้ เล่าหื้อญาติโยมฟังตั้งแต่สัปดาห์ตี้แล้ว แล้วก็หลายท่านก็อาจจะลืมไป บางคนก็อาจจะจ๋ำได้อยู่ ก็วันนี้ก็จะนำมาทบทวน แล้วก็จะเล่าหื้อจบไปเลย นะ วันพูกก็เล่าแถม นะ วันพูกวันศุกร์นี่ ก็เดี๋ยวจะลองถามหลวงป้อพระครูชลทานพิทักษ์ผ่อก่อน ถ้าท่านพระครูเปิ้นสะดวกก็นิมนต์เปิ้นปกติ ถ้าเปิ้นบ่สะดวกอาตมาก็จะแตนไป เอ้า ญาติโยมตังหลาย อู้เถิงเรื่องของสามเณรสานุ นะ ตี้บอกว่าสามเณรเป๋นผู้ตี้ฝักใฝ่ในก๋านเฮียนฮู้ธรรม ท้าวความเหียหน้อยว่า ขณะตี้เณรก่ำลังแสดงธรรม นะ เหล่าเตวดา เหล่ายักษ์ อมนุษย์ก็มาฟังธรรมตวย เนี่ย ญาติโยม เรื่องราวเป๋นจาใดต่อไป ก็จะนำมาเล่าหื้อญาติโยมตังหลาย เนี่ย ญาติโยมก็ บางคนก็ท้าวความไป บางคนก็ปอจะนึกออกละ แต่หลายคนลืมอะ นะ นางยักษิณีเกยเป๋นแม่ของเณรต๋นนั้นมาก่อน ก็ไปฮ่วมฟังธรรมตวย ฟังธรรมเสร็จแล้วก็อนุโมทนาส่วนบุญตี้สามเณรอุทิศหื้อ เหล่าเตวดาก็มีความเคารพในสามเณร ก็เลยนับถือนางยักษิณีนี่เป๋นแม่ของเณร ฉะนั้นทุกครั้งตี้นางยักษิณีมาฟังธรรม ก็จะได้ฮับความเก๋งใจ๋จากบรรดายักษ์ตังหลาย จากเตวดาตังหลายว่า โอ้ มาแล้ว แม่เณรมาแล้ว แป๋งตี้นั่งหื้อเปิ้น แป๋งตางหื้อเปิ้น ทั้งๆ ตี้เป๋นยักษ์นะ ก็ยังได้ฮับความเก๋งใจ๋จากเตวดา เพราะมีฐานะเป๋นแม่ของเณร ต่อมาสามเณรก็เจริญเติบโตเป๋นหนุ่ม ก็ด้วยความหนุ่มอะนะ ญาติโยมตังหลาย ด้วยความหนุ่มความวัยเปิ้น ก็โดนความกำหนัดยินดีบีบคั้น เมื่อบ่อาจจะบรรเทาความกำหนัดได้ เณรก็กึ๊ดจะลาสิกขา กึ๊ดในใจ๋ แต่บ่กล้าบอกใผ ตกมาเจ๊าสามเณรก็ตัดสินใจ๋บิณฑบาตออกเดินทางไปบ้านโยมแม่ เณรก็ไปต๋นเดียว เนี่ย แล้วก็ไปอู้บอกโยมแม่เปิดเผยความในใจ๋ ว่าบ่าเดี่ยวนี้ลูกเณรใค่สิก เนี่ย บอกว่าใค่ลาสิกขาขออนุญาต แต่เนื่องจากโยมแม่นี่ใค่หื้อเณรบวชเมินๆ ได้สืบทอดอายุพระพุทธศาสนา โยมแม่ก็แสดงโต้ษของก๋านออกมาเป๋นเพศฆราวาสว่ามันลำบากเน่อเณร มันตุ๊กข์มันยากมันลำบากนะ มันบ่เหมือนเณรอยู่ตังในเน่อ อยู่ตังนอกนี่มันต้องต่อสู้ดิ้นรน เณรก็ยังยืนยันจะลาสิกขา ห้ามฟ้าห้ามฝนก็ห้ามบ่ได้ ห้ามคนบ่หื้อสิกนี่ก็เหมือนเดียวกั๋น โยมแม่ก็ว่า อ้าว เก๊าจะสิบ สิกจะสิบก็ แม่ก็ขอขยายเวลาออกไปแถมหน้อยปะ นะ บ่ใจ้สิกวันนี้ ขออยู่ ขออยู่ ขออยู่หื้อเถิงเจ๊าวันพูกก่อน แล้วก้อยสิกนะ อ่ะ เณรก็ว่าอดมาเมินละ บ่เป๋นหยัง อดวันเดียว เณรก็ยอมทำต๋ามตี้โยมแม่ขอ ขณะตี้อุบาสิกาก่ำลังจัดเกียมอาหารอยู่นั้น นางยักษิณีนี่ก็นึกเถิงสามเณรว่าก่ำลังเยียะอะหยังอยู่หา นะ เมื่อฮู้ว่าสามเณรก่ำลังกึ๊ดจะลาสิกขา แล้วก็เกียมจะทำพิธีตวยละ นางยักษิณีก็เหาะมาห้ามเณร แต่ก๋านห้ามของนางยักษิณีนี่น่ากลัวนะ ญาติโยม หื้อเฮาผ่อเจตนาเป๋นหลักเน่อ หื้อเฮาดูตี้เจตนาเป๋นหลักนะ ส่วนวิธีก๋านนี่ก็เป๋นเรื่องของนางยักษิณี นางยักษิณีกึ๊ดว่า ถ้าหากเณรสิกไปเหียแล้ว ต่อไปนี้เฮาก็จะเอาบุญตี้ไหนอะ เฮาจะได้ความม่วนใจ๋ตี้ไหนอะ เนาะ เถิงวันนี้เฮาได้หันเณร หันลูกเณร ซึ่งอดีตจาตินางยักษิณีนี่ก็มีความผูกพันกับเณรนี่นะ ปัจจุบันนี้เปิ้นก็มีแม่แล้ว แม่ตี้เป๋นมนุษย์นะ แต่นางยักษิณีนี่เป๋นแม่ในอดีตจาติ ก็ยังมีความผูกพัน ก็อยากจะได้บุญกับเณร กึ๊ดว่า เออ ถ้าเณรสิกไปเหีย ต่อไปเฮาก็จะเอาบุญตี้ไหน เฮาจะกึ๊ดเถิงเรื่องดีๆ จะใด เถิงวันนี้ก็มีเณรน่ะ เป๋นก๋ำลังใจ๋ ทีนี้ก็ เฮาก็คงจะบ่ได้ฮับความเก๋งอกเก๋งใจ๋จากใผแถมต่อไป หมู่บรรดายักษ์เตวดาก็คงจะบ่เก๋งใจ๋เฮาแหมต่อไปละ นางยักษิณีก็เหาะมาตี้บ้าน เหาะมาตี้บ้านเณร เข้าไปสิงร่างของสามเณร สามเณรนี่ก็ โอ้ ต๋าเหลือกต๋าค้าง น้ำลายฟูมปาก ดิ้นจักดิ้นจักงออยู่บนปื๊น อย่างเปิ้นเป๋นลมบ้าหมูนี่ ผู้เป๋นแม่หันอาก๋านเณรอย่างอั้นก็ฮ้องเอิ้นเจิญ จ้วยกำ จ้วยกำ ฮ้องเอิ้นบอกจาวบ้าน จ้วยกำ จ้วยกำ เณรเป๋นหยังก็บ่ฮู้ นะ เณรเป๋นหยังก็บ่ฮู้ ต๋าเหลือกต๋าหลน นะ น้ำลายฟูมปาก จักดิ้นจักงอ จ้วยกำ จ้วยกำ ว่าอั้น จาวบ้านก็ปากั๋นมาผ่อ ก็ฮู้ว่า โอ้ เณรนี่โดนยักษ์เข้าสิงร่าง เขาตังหลายก็ปากั๋นทำพิธีเปื้อจะขับไล่ยักษ์หื้อออกไป แต่ก็บ่สำเร็จ เพราะว่านางยักษิณีนี่มีอานุภาพนัก นะ ผู้เป๋นแม่ก็อินดูเณร แต่ว่าก็ไห้นะ ร้องไห้คร่ำครวญด้วยความอินดูเณร ผู้เป๋นแม่นี่ก็รำพึงรำพันว่า โอ้ ฉันได้ฟังจากพระอรหันต์ว่า ชนเหล่าใดรักษาอุโบสถประพฤติพรหมจรรย์ ยักษ์ตังหลายย่อมบ่รังแกชนนั้น แต่วันนี้เป๋นจาใด ยักษ์กลับมารังแกลูกเณรสานุ ผู้เป๋นลูกของฉันนี่ เป๋นไปได้จาใด นางยักษิณีก็ตอบว่า ก๋านตี้ท่านได้ฟังจากพระอรหันต์ตังหลาย ตี้ได้ฟังมาน่ะ ถูกต้องแล้ว นะ ท่านพึงบอกลูกเณรสานุ เมื่อฟื้นขึ้นมาว่า ผู้ตี้สิงร่าง คือยักษิณีสั่งเอาไว้ว่า ท่านอย่าได้กระทำกรรมอันลามก อย่าคิดตี้จะลาสิกขา เนาะ อย่าลาสิกขา อย่าคิด จากนั้นนางยักษิณีก็ออกจากร่างสามเณรสานุไป สามเณรก็ได้สติมืนต๋าขึ้นมา หันโยมแม่ไห้สะอึกสะอื้น ไห้เต๊ะไห้ว่า เณรก็บ่ฮู้ว่าตั๋วเก่าโดนอมนุษย์ โดนยักษ์เข้าสิงร่าง ก็ฮู้สึกสับสนงุนงง ถามโยมแม่ นะ ถามว่า ญาติตังหลายย่อมร้องไห้เถิงคนตี้ต๋ายไปแล้ว โยมแม่ไห้เยียะหยัง เณรก็ยังบ่ใจ้ต๋ายเตื้อลู ไห้เยียะหยัง เณรก็ยังมีชีวิตอยู่ โยมแม่ก็เล่าเรื่องราวตึงหมดตี้เกิดขึ้นหื้อฟัง แล้วก็แสดงโต้ษของก๋านครองเรือนหื้อลูกเณรสานุฟังว่า ลูกเณร ญาติมิตรย่อมร้องไห้เถิงคนต๋ายแล้ว หรือตี้ยังเป๋นอยู่ แต่หายหน้าหายต๋าไป นะ แต่ละคนได้ละกรรมแล้วยังกลับมาหาอีก ญาติมิตรตังหลายย่อมร้องไห้เถิงคนนั้น เพราะเขาเป๋นผู้ตี้อยู่ต่อไปก็เหมือนคนต๋าย ต้านอุตส่าห์ขึ้นออกจากเปือกตม ป๊นจากกิเลส แล้วจะยังลุ่ยไล่ลงไป ยังจะตกลงไปแล้วแถมเนี่ยหยัง ขึ้นมาแล้ว จะตกลงไปหยังแถม ขอหื้อเณรพิจารณาอยู่สืบอายุศาสนาไป สามเณรสานุฟังแล้วก็เข้าใจ๋ ฮับฮู้ ฮับฮู้เถิงความปรารถนาอันบริสุทธิ์ของโยมแม่ เณรก็เกิดความสลดสังเวชว่าจะต้องไปตกในอำนาจของกิเลส กับได้สติหิริโอตตัปปะ บอกโยมแม่ว่า โอ้ กะอั้นก็เณรก็บ่สิกแล้ว จะขอบวชตลอดชีวิต ฮับใจ๊พระศาสนา โยมแม่ได้ฟังกำของสามเณรสานุก็ปลื้ม ถวายอาหาร ตั้งแต่นั้นมา เณรก็มุ่งมั่นปฏิบัติบ่ลดละ อายุครบ 20 ปี๋ก็บวชเป๋นพระ หลังจากนั้นบวชบ่เมินบ่นานน่ะ ปฏิบัติฟังกำสอนพุทธเจ้า ฟังกำอันใด บ่ใจ้ยาวน่ะ ฟังกำสั้นๆ บอกว่า ธรรมดาจิตนี้เที่ยวไปในอารมณ์ต่างๆ จื้อว่าความสวัสดี ย่อมบ่มีแก่ผู้ตี้บ่ข่มจิต เพราะฉะนั้นท่านจงทำความเพียรในการข่มจิตด้วยโยนิโสมนสิการ เหมือนนายหัตถาจารย์ทำความเพียรในการฝึกจ๊าง ทำความเพียรในการข่มจ๊างตกมัน ตั๋วท่านก็ป่อยใจ๋ไปต๋ามกระแสธรรมแห่งองค์พระสัมมาสัมพุทธเจ้า ในตี้สุดก็บรรลุเป๋นอรหันต์ เป๋นพระเถระตี้มีจื้อว่าพระสานุ เป๋นธรรมกถึก เชี่ยวชาญในปริยัติธรรม เชี่ยวชาญในก๋านปฏิบัติปฏิเวท อีกท่าน ญาติโยมท่านก็ยังแสดงธรรมอย่างไพเราะ มีอายุอยู่ในพุทธศาสนาเถิง 120 ปี๋ จากเรื่องราวตี้เล่าหื้อฟังนี้ เฮาจะหันว่าตี้สุดของความปรารถนาของป้อแม่ ผู้หันภัยในวัฏสงสาร คือก๋านหันลูกได้ห่มผ้าเหลืองนั้น ป้อแม่ได้ผ่านความตุ๊กข์ความยากในชีวิตฆราวาสมาก่อน ก็เลยฮู้ว่าชีวิตสมณะปฏิบัติ คือชีวิตตี้สะอาดบริสุทธิ์ผ่องใส ก็เลยอยากจะหื้อเฮาตังหลายทุกคนเนี่ย ประพฤติปฏิบัติบนเส้นตางตี้ถูกต้องดีงาม เพราะก๋านจะทำความบริสุทธิ์หื้อเกิดขึ้นควบคู่กับก๋านทำมาหากิ๋น มันเป๋นเรื่องตี้ทำได้ยาก เพราะฉะนั้นท่านใดตี้บ่เกยบวช หรือว่าเฮาบ่มีโอกาสได้บวช เฮาบ่มีลูกป้อจาย เฮาได้ยินเปิ้นมีงานบวชตี้ไหน เนี่ย เปิ้นมีงานใก้ฤดูร้อน เปิ้นบวชกั๋น วัดนั่นวัดนี่ ต๋ำบลนั่น อำเภอนั่น เฮาก็ไปร่วมอนุโมทนา ฮับผ้าไตร ฮับบาตร ฮับสังฆทาน ฮับภัตตาหารน้ำปานะ นี่ ศรัทธาญาติโยม เหมือนเฮาได้สืบอายุพระพุทธศาสนาไปในตั๋ว ท่านผู้ฟังญาติโยม ร่างก๋ายของคนเฮานั้นนี่ เฮาต้องหมั่นทำความสะอาด ก่อนนอน ก่อนนอนตะวาตะคืนเฮาอาบน้ำชำระร่างก๋าย ตื่นเจ๊ามาเฮาก็อาบน้ำชำระร่างก๋าย สิ่งสกปรกเป๋นประจ๋ำหื้อมันออกไป ฉันใดจิตใจ๋ของคนเฮาก็ฉันนั้น ต้องหมั่นชำระ ต้องหมั่นทำความสะอาด ทำความสะอาดร่างก๋ายด้วยน้ำสะอาด ชำระจิตใจ๋ ทำความสะอาดจิตใจ๋ก็ด้วยก๋านหมั่นสวดมนต์ไหว้พระ หมั่นฟังเทศน์ฟังบรรยาย หมั่นเจริญจิตสมาธิภาวนา อันนี้เป๋นวิธีตี้จะชำระล้างใจ๋ของเฮา หื้อหมดจดจากกิเลส อันเป๋นมลทินของใจ๋ หื้อมันหลุดออกไป ทำใจ๋ของเฮาหื้อสะอาดผ่องใส ปราศจากกิเลสเครื่องเศร้าหมอง ซึ่งก๋านทำอย่างนี้ เป๋นภารกิจหลักของก๋านเกิดมาเป๋นมนุษย์ เป๋นสิ่งตี้จะต้องหื้อความสำคัญเป๋นอันดับแรก แล้วก็ทำควบคู่กับภารกิจในชีวิตประจ๋ำวันนะ ญาติโยม เฮาตื่นมาเฮาก็อาบน้ำกิ๋นข้าว ล้างหน้าแปรงฟัน เฮาก็ต้องทำอะ ต้นไม้ตี้ออกหน่วยมันบ่ดีนะ บ่ฮู้จะเลี้ยงไปหยัง เปิ้นก็ตัดขว้างเหีย บ่ว่าบ่าม่วง บ่ว่าลำไย ปี๋ใดก็ผลผลิตบ่ดี บำรุงดูแลอย่างดี ใส่น้ำใส่ปุ๋ย ดูแลอย่างดี หน่วยออกมาบ่ดี เนี่ยจะใด ตัดเป๋นหลัวเหีย ต้นไม้ตี้ออกหน่วยออกผลบ่ดี ย่อมถูกโค่นทิ้ง ตรงกั๋นข้าม ถ้าหากว่าต้นไม้นั้นปลูกแล้ว ได้ผลได้หน่วย ผลดกรสชาติดี เจ้าของก็ทะนุถนอม นะ อยากจะดูแลใส่ปุ๋ยพรวนดิน ทะนุถนอมหื้ออยู่เมินๆ ฉะนั้นต้นไม้จะได้ฮับก๋านดูแลได้เมินเต้าใด ย่อมขึ้นอยู่กับผลผลิตหน่วยของมัน คนเฮาก็เหมือนกั๋น เหมือนกั๋นอย่างใดญาติโยม ถ้าลูกทำดี ลูกเป๋นคนดี เป๋นตี้เชิดหน้าชูต๋า คนตังหลายต่างก็ชื่นชม ชื่นชมเถิงป้อเถิงแม่ปู๊น โอ้ หยังมาดีแต๊ดีว่า ลูกใผเนี่ย ลูกหลานใผดีแต๊ดีว่า ถ้าบ่ดีลอ ก็เสียเถิงป้อเถิงแม่ โอ้ ลูกใผอะ โอ้ ขี้ลักโถ่ ไปตี้ไหนก็ลักครัวเปิ้น เป๋นขี้เหล้าขี้ยา อยู่บ่เป๋นสุข ลูกหลานใผอะ เนี่ย ป้อแม่ก็หมดก๋ำลังใจ๋ แต่ถ้าลูกเป๋นคนดี มีคนชื่นชม มีคนสรรเสริญ ก็เหมือนสืบอายุสืบจะต๋าป้อแม่ไปในตั๋ว ทำหื้อต้านเนี่ยได้ฮับความชื่นอกชื่นใจ๋ สุขก๋ายสบายใจ๋ บุญก็ติดตั๋วเฮา โดยเฉพาะอย่างยิ่งถ้าว่าลูกไปทำความดีสั่งสมบุญกุศลตี้ไหน ป้อแม่ก็จะได้ฮับบุญเหล่านั้นไปตวย เพราะว่าเป๋นเลือดเนื้อเจื๊อไข องค์พระสัมมาสัมพุทธเจ้าของเฮานั้น พระองค์เปิ้นจี๊หื้อหันว่า สิริมงคลของคนเฮานี่ ตี้เป๋นป้อเป๋นแม่นั่นน่ะ อยู่ตี้ลูก ตรงกั๋นข้าม ถ้าบ่ป้องกั๋นแก้ไขหื้อลูกเป๋นคนดี นะ ความอัปมงคลก็มาสู่ต๋น นั่นหมายเถิงป้อแม่เฮาเหมือนกั๋น ตี้ว่าอัปมงคลก็คือตุ๊กใจ๋อะ มงคลก็คือดีใจ๋ สบายใจ๋ อัปมงคลก็คือตุ๊กใจ๋ โอ้ บ่ใค่ม่วนกับลูกกับเต้า มันเป๋นขี้เหล้าเมายา เมาเหล้ามาก็ด่าแม่ ต๋าตี๋ป้อ เฮาจั้งได้ยินข่าว ทำลายร่างก๋ายบุพการี คลั่งหั้นคลั่งนี่ มันคลั่ง ใจ๋มันฮึกเหิม มันบ่กั๋วใผ โอ้ เปิ้นเบ่งออกมาแล้ว ยังเยียะหื้อเปิ้นเจ็บอยู่ ก้าเปิ้นเจ็บเบ่งออกมานี่ยังปอก๋านแล้ว ใหญ่มาก็ยังเยียะหื้อเปิ้นเจ็บแหมอยู่เนี่ย โอ้ กึ๊ดเอาดีๆ เน่อ เนาะ พระพุทธเจ้าเปิ้นก็แบ่งประเภทลูกออกเป๋นสามจ๋ำพวก อภิชาตบุตร ลูกตี้มีคุณธรรมความดีสูงกว่าป้อแม่ เนี่ย ญาติโยม อนุชาตบุตร เสมอป้อแม่ มอกก๋างๆ ฮักษาวงศ์ตระกูลได้ สุดท้ายนี่ ใค่ยุ่งหน้อย เอาว่าชาติบุตรนี่ โอ้ มีแต่สร้างความเสื่อมเสีย มีแต่สร้างความตกต่ำหื้อวงศ์ตระกูล ป้อแม่ตุ๊กอกตุ๊กใจ๋ เอาว่าชาติบุตรนี่ สำหรับเรื่องราวตี้จะนำมาเล่าต่อในเวลาตี้เหลืออยู่ ก็เป๋นเรื่องราวของพระเถรี กำว่าพระเถรีก็คือภิกษุณีแถมต๋นนึ่ง ถ้าว่าภิกษุ อันนี้คือตุ๊เจ้าป้อจาย ภิกษุณีก็คือตุ๊เจ้าแม่ญิง เปิ้นฮ้องว่าพระเถรี พระเถระป้อจาย เถรีคือแม่ญิง พระเถรีรูปนี้มีจื้อว่าพระวัฒมาตาเถรี ซึ่งตั๋วต้านนี่เป๋นแบบอย่างตี้ดีตี้งามหื้อกับลูกตั๋วเก่า โดยก๋านยกตั๋วเก่าป๊นออกจากกิเลส แล้วก็ยังเป๋นยอดกัลยาณมิตรหื้อกับลูกตวย ฮ้องว่าเป๋นตี้เปิ้งตึงต๋นเองและผู้อื่น ลูกของต้านก็ได้จื้อว่าเป๋นอนุชาตบุตรนะ บุตรผู้เสมอกับมารดา คือว่าได้เข้าเถิงธรรม ฉะนั้นพระเถรีรูปนี้ก็ได้จื้อว่า เป๋นแม่แบบ เป๋นแบบฉบับของแม่ผู้หื้ออย่างแต๊จริง เรื่องราวของพระเถรีรูปนี้เป๋นจาใด เฮาก็ลองมาฟังกั๋นไป ดังต่อไปนี้ พระเถรีนี่เปิ้นได้บำเพ็ญบารมีมากับพระพุทธเจ้าหลายพระองค์หลายจาติ จ๋นมาเถิงสมัยพุทธเจ้าสมณโคดมของเฮานี้ บารมีเปิ้นก็เต๋มเปี่ยมบริบูรณ์ ต้านได้เกิดในครอบครัวตระกูลนึ่งในเมืองพารุกัชชะ เมื่อเจริญเติบโตใหญ่ขึ้นมา ต๋อนนั้นยังเป๋นฆราวาสอยู่ ก็แต่งงาน มีครอบครัวก็มีลูกคนนึ่งจื้อว่าวัฏฏะ วัฏฏะแปลว่าความเจริญ วัฏฏะ วัฒโน วัฒนี วัฒนา นี่นะ แปลว่าความเจริญ นับตั้งแต่มีลูกเนี่ย จาวบ้านก็ฮ้องตั๋วเธอว่า นางวัฏฏะมาตา ซึ่งหมายถึงแม่ของวัฏฏะกุมาร วันนึ่ง ตั๋วเธอได้ไปฟังธรรมตี้สำนักของนางภิกษุณี เกิดความเลื่อมใสศรัทธา ฮู้สึกสลดสังเวชในก๋านเวียนว่ายต๋ายเกิด เมื่อปิ๊กบ้าน ก็เลยยกลูกหื้อญาติดูแล ตั๋วเก่าก็ตัดสินใจ๋ออกบวชเป๋นภิกษุณี เมื่อบวชแล้วก็ตั้งใจ๋บำเพ็ญเพียร จ๋นได้บรรลุธรรมเป๋นอรหันต์ เนี่ย ใผว่าแม่ญิงเป๋นอรหันต์บ่ได้ เป๋นได้ อย่างกับนางภิกษุณีนี่ ธรรมะบ่ได้จ๋ำกัดเพศหญิงเพศชาย ชนชั้นใด ได้หมด นะ บางทีเฮาก็กั๋วนะ แม่ญิงก๋ำบาตรได้ก็ได้ บ่ได้ เป๋นได้เผียวอรหันต์ปู้น เพราะฉะนั้นเรื่องเล็กน้อยนี่บ่ถ้ากังวล กั๋ว ข้าเจ้าเป๋นแม่ญิงเนี่ย ทำอันนั้นได้ก่อเนี่ย ของกิ๋นข้าเจ้าเข้าไปดาครัวได้ก่อ ก็ดาเพลดาหยังก็แม่ญิงตังนั้น ป้อจายนี่บางทีก็เมินๆ เนี่ย จะมีคนสองคนจะมาจ้วยผ่อนี่นะ ตุ๊เจ้าฮ้องเอานั้นเอานี้ อะหยังวิดบ่ออก เอานั้นมาเติมอันนี้ บ่ใค่มีอะ เหลียวไปเหลียวมา มีก้าแม่ญิง ป้อจายนี่ใค่แห่ตุ๊เจ้าหน่อย เออ ก็แปลกเหมือนกั๋นนะ ปู้น เวลาต๋อนตี้เปิ้นฉันแล้วปู้น มา ลุบ นั่งรอเลย ป้อจายตังนั้น อันนั้น เฮามา มา หมู่เฮามากิ๋น กิ๋นต่อตุ๊เจ้านะ เถิงเวลากิ๋นแล้ว ละหื้อแม่ญิงนะเผี้ยว เออ ก็ได้บุญเหมือนกั๋นนั่นนะ แต่ว่าเฮาอู้เถิงอะ แม่ญิงนี่เปิ้นลำบากเหมือนกั๋นนะ ลุกมาเจ๊าแจ้ง ต้องมานึ่งข้าวทำกับข้าว ถูกปากพ่องบ่ถูกปากพ่องก็ป้อจายก็กิ๋นไปเน่อ จะไปจ่มหื้อเขา โอ้ วันนี้บ่ลำ มันใจ๋อ่อนนะ ก็อุตส่าห์ลุกมาทำหื้อกิ๋นแล้ว ใค่ลำ ใค่อร่อยอย่างใด ตั๋วเก่าก็ลุกมาทำเอง เห็นปะ เนาะ อันนั้นเฮาต้องสละหากั๋น เนี่ย มันเหนื่อย มันปอๆ กั๋นนะ ป้อจายเปิ้นก็เหนื่อย ในก๋านทำมาหากิ๋น ทำงานหนัก แม่ญิงเปิ้นทำบ่ได้ บางอย่างอะ จะมีเขาไปยกครัวหนัก ก็ทำบ่ได้ เขาก็แบ่งเบาไปตางอื่นเหีย ดูแลลูกเหีย ส่งลูกเหีย อบรม ดูแลใจ๋ใส่ แบ่งหน้าตี้กั๋นไป เอ้า เดี๋ยวจะบ่จบ ว่าจะอ่านจื้อก็ เอาไว้เต้าอี้ก่อนบ่ จื้อจะบ่ได้อ่านนะ เอาไว้ต่อวันพูกเนาะ วันพูกนี้ เดี๋ยวจะนำเรียนถามต้านพระครูชลธารพิทักษ์ผ่อก่อนนะ ถ้าเปิ้นสะดวกก็นิมนต์เปิ้น ถ้าเปิ้นสะดวกก็วันพูกก็ค่อยมาต่อกั๋นเนาะ ผ่อเวลาแล้วก็ โอ้ อู้ไปก็เวลาก็ไล่ก้นไป เวลาเหลือน้อยไปติ๊กๆ เต๊อะ ญาติโยม เดือนมีนานี่ค้างแหมวันพูกวันเดียวนะ เฮากึ๊ดว่าเฮานับนึ่งต้นเดือนแล้วก็แหมวันพูกวันฮือเฮาได้นับนึ่งอะ วันนี้ 1 เมษาเนาะ วันฮือ เดือนเมษานี่ก็เข้าสู่เทศกาลปี๋ใหม่เมือง เรื่องควันเรื่องหยังก็อดเอาเนาะ เดี๋ยวลมปี๋ใหม่เมืองจะมาละ คะแนนจะไปเฮงก็แล้วกั๋น เบาๆ หมอกมาไล่ควันไล่ฟ้า ตี้มันมัว ตี้มันมืดนี่ อินดูคนเฮาแต๊ ก็คนเฮาน่ะเผา เปิ้นบ่หื้อเผาก็จะเผาติ๊กๆ เผาบ้านเฮา บ่ได้เผาบ้านใผเว้ย แล้วเป๋นใดมันเดี๋ยวเนี่ย ฮะ แล้วมาจ่มได้ฮับผลกระทบ บ่ถ้าโต้ษใผ โต้ษตั๋วเก่าเฮานั่นแหละ เปิ้นบ่หื้อเผาก็เหลือกำเผา เนี่ย ผลสุดท้ายนี่ ผลกระทบมา มันก็โดนทุกคนอะ บ่เว้นนะ ไปหลบอยู่ตี้ไหน อันนั้นเวลาเปิ้นขอความร่วมมือ เฮาก็ต้องหื้อความร่วมมือ บางคน เปิ้นบ่หื้อเผานะ ไปลักเผาเมื่อคืน เนี่ย คนเฮานี่มันตึงลึง เอาก๋องไว้หั้นก่ะ เป๋นปุ๋ยก็ได้เหรอ ใบไม้นี่ ย่ามเผาอะ ก็เลยเป๋นอย่างเอี้ย เผาไปเผามามันเปาะกั๋นนักเข้า นักเข้า นักเข้า ก็เป๋นควันย้อนมา ย้อนมาก็หื้อโต้ษกับตั๋วเก่าเฮานั่นเอง เถิงเวลามันได้ฮับผลกระทบมา มันจะได้ฮับผลกระทบเฉพาะตั๋วเก่าหรอก ถ้าเฮาว่าเผาบ้านเฮา บ่ได้เผาบ้านใผ ควันมันอยู่ก้าหั้นยังแควนก่ะ มันไปตี้อื่น มันไปเปาะกั๋นตังหน้าปู้น นี่มันตี๋ย้อนปิ๊กมา หื้อผลกระทบกับทุกคนไปเลย ญาติโยม ก็วันตี้ 9 เนาะ 9 เมษายน ซึ่งเป๋นวันอาทิตย์นะ ขอเจริญปอนมาฮ่วมกั๋น งานสะเก๊าดำหัวครูบาอาจ๋ารย์ ปี๋ไหนก็มา เปิ้นจัดรายก๋านหื้อเฮาฟัง เฮาก็ฟังกั๋นนะ กู้ต๋นนะ เจ๊ามาก็ได้ฟัง ค่ำมาก็ได้ฟัง บ่ายมาก็ได้ฟัง เนี่ย แล้วเฮาจะแสดงออกจาใด เฮาก็มาสุมาสักการะสะเก๊าดำหัวเปิ้น เป๋นก๋านแสดงออก เป๋นก๋านแสดงความเคารพนะ ขอบคุณในน้ำใจ๋ ตี้ครูบาอาจ๋ารย์เปิ้นเสียสละเวลามา กู้ต๋นนะ แล้วเฮาตานนี่เฮาก็บ่ได้เจาะจงต๋นใดนะ กู้ต๋นแล้วญาติโยมก็บ่ใจ้ฮู้ว่าจะได้เกณฑ์ใผนะ ฮ้องมาเป๋นลายเป๋นลาย ญาติโยมก็เจิญจวนกั๋นมานะ บ่าเดี่ยวนี้ยังมีเวลาเหลืออยู่แหมอาทิตย์นะ แหมอาทิตย์ แหม 9 วัน 10 วันน่ะเนาะ ญาติโยมตังหลาย วันตี้ 9 เมษายน 2566 ตี้วัดเหล่ามณฑาทิพย์ ดอยหล่อเฮานี้นะ วันตี้ 9 เมษา พระสงฆ์ 39 รูป แม่งายก็จะมีสืบจะต๋าตวย ญาติโยมก็ คนมันหลายกั๋วไฟบ่ปอ เอาลูกบ้านมาเน่อ วัดมาเหียสัก 3 วาเลย 2 วา แต่คืนว่า 2 วานี่ มันเหมือนจะสั้นไปหน่อย เอา 3 วาเลย ต่อคน เอา 3 วาเน่อ ตึ๊ดมา ดึงมา ม้วนๆ มา แล้วก็มาเถิงก็เอามามัด มามัดติดสายตี้เส้นใหญ่หั้น ฝ้ายหลวงเส้นใหญ่หั้น เส้นย่อยนี่เฮาเอามาคนเดียวเลย จะไปอุ่นใจ๋ว่าจะมาเอาเพ่ มันบางทีมันบ่ตัน มันบ่ปอ น่ะ คนนักอย่า เปื้อความมั่นใจ๋ เฮาเอาลูกบ้านมาเลย วัดมา 3 วาหั้นเน่อ มันสบายใจ๋ เถิงเวลาเฮานั่งตะใด เฮาก็ฝ้ายหลวงมัดตังหั้นน่ะ อันนี้หื้อเกียมมาเหีย เปื้อความสบายใจ๋ ถ้าเฮาไปรอหั้นบ่มี ยุ่งหำวะ เนาะ สืบจะต๋ามาง่าย แล้วก็เกียมน้ำ เอาน้ำสะอาดเน่อ น้ำสะอาด บ่ต้องใส่ส้มป่อย บ่ต้องใส่ดอกคำลูกบ้านมาเตื้อ ดอกแก้วบ่ต้องแจ้มา มันใส่มาแล้วมาแจ้ละไว้นี่ มันเถิงเวลาเอามาใจ๊ มันใจ๊บ่ได้อะ เออ บ่ต้องใส่เตื้อ บ่กองเฮาเอาอันน้ำสะอาด น้ำเปล่าถอกไปแล้ว กะนั้นเฮาก็ก้อยหยุ่มเอาดอกคำ เอาหักส้มป่อยเข้าใส่เอา ไปแจ้ลูกบ้านมานี่ โอ้ มันบ่ได้ มันใจ๊บ่ได้ บางตี้ก็ปอเหม็นสาบแล้ว เนาะ อันนี้เน่อ เกียมลูกบ้านมา เป๋นน้ำร้อยบ่อปะกะ ร้อยบ่อปันบ่อปะกะ มากั๋นคนขวด คนขวด เอามาฮอมกั๋น ถอกเข้าใส่ เทเข้าใส่ เมื่อหงายนั้นก็จะเป๋นน้ำพุทธมนต์ ครูบาอาจ๋ารย์เปิ้นจะเจริญพุทธมนต์ แล้วมาตอนก็จะเป๋นน้ำขมิ้นส้มป่อยตี้เฮาจะเอาสระเกล้าดำหัวครูบาอาจ๋ารย์ ใผมีสลุงก็เอามาเน่อ จะได้ยืม วันนั้นเกียมสลุงไว้ เอามา ใผมา แต่ละคนเอามาอัน คนไหนอันกา เอามาเน่อ ใส่ครัวแล้วเฮาจะได้ตักน้ำ ใผมีสลุงก็เอามาตวย แก่นมอกปอดีปอดีนี่นะ แล้วเฮาก็เอาไปตักน้ำตี้น้ำรวมกั๋น แล้วก็ถือไว้ เวลาเฮาจะดำหัวครูบาอาจ๋ารย์ เฮาก็เอาน้ำขมิ้นส้มป่อยนั้นเกนหื้อเปิ้น แล้วเปิ้นจะเอามือจุ่ม แล้วก็เอาลูบหัว บ่ต้องเอาหดมือ หดมือนี่มันเหมือนกับหดศพคนต๋าย บ่าเก่าโบราณแต๊นี่เปิ้นบ่มีก๋านเอาหดมือนะ เปิ้นเอาเกน เปิ้นเอายื่นหื้อ แล้วครูบาอาจ๋ารย์เปิ้นก็เอามือจุ่ม แล้วเปิ้นก็เอาลูบหัวนี่ เป๋นอย่างอี้ ก๋านหดมือนี่มันมีอยู่สองอย่าง หดมือก็เหมือนหดน้ำสัง เจ้าบ่าวเจ้าสาวแต่งงานกั๋น แล้วก็หดน้ำศพคนต๋ายเนี่ย อันนี้เฮาบ่เอาหดมือ หื้อเอาเกนแล้วก็หื้อครูบาอาจ๋ารย์เปิ้นเอามือจุ่มแล้วเอาน้ำขมิ้นส้มป่อยลูบหัว อย่างอี้เน่อ เกียมมาเนาะ ก๋านแต่งก๋ายก็ประชาธิปไตย บ่ต้องไปถามใผ บ่ต้องเถียงกั๋นแล้วนะ แต่งชุดพื้นเมืองกา จะแต่งย้องอย่างใดก็ต๋ามใจ๋เน่อ วันตี้ 9 นะ บ่จ๋ำเป๋นต้องชุดขาวก็ได้ เพราะว่าช่วงเทศกาลปี๋ใหม่เมืองเฮาก็แต่งมา จะสีอ่อน สีลาย สีเขียว สีแดง สีหยังต๋ามใจ๋ แต่งมาอย่างใดต๋ามใจ๋ ของตี้ซื้อไว้ ผ้าครัวซื้อไว้น่ะ ขนเอามาใช้ ขนเอามาใจ๊เลยเน่อ เนี่ย เอาเต๊อะ ต๋ามเต๋มตี้นะ ก๋านแต่งก๋ายผ่านไป ต่อไปก็เป๋นเรื่องกิ๋นนะ ใผจะมาเลี้ยงเพล ใผจะมาตั้งโฮงตานก็อนุโมทนานะ วันตี้ 9 เมษา เลี้ยงเพลครูบาอาจ๋ารย์ก็เจริญปอนเน่อ ญาติโยม เอาอาหารมาเปาะมาฮอมกั๋น เลี้ยงเพลถวายตาน คือว่าเฮาอย่างเฮาจะนิมนต์ เฮาจะสืบจะต๋าบ้านเฮา มอกห้าต๋น 10 ต๋น เก้าต๋นนี่ โอ้ มันอย่างยาก แต่อันนี้ 30 ป๋าย พระสงฆ์เปิ้นเจริญพุทธมนต์ สืบจะต๋า นะ ขอเจริญปอนนะ ญาติโยมเน่อ เจริญปอนเจิญทุกคนทุกท่านได้มาร่วมกั๋น ในวันตี้ 9 กิ๋นนี่ก็ห่อมาเหีย กั๋นไว้ ตังเพเปิ้นก็มีโฮงตานพ่องอะ แต่ว่าเตื้อคนหลายเตื้อมันบิดหรอก มันจั้งมีเหมือนกั๋นนะ โอ้ อยากกิ๋นข้าว ไปเถิงปุ๊บ โอ้ คนลุมไปวิดไปอะ ของกิ๋นวิดเนี่ย เฮาก็กั๋นเหนียวไว้หั้น ห่อมาเหีย ห่อมาเหียหน้อยนะ ญาติโยมเน่อ เรื่องกิ๋น เรื่องก๋านเดินตางนี่ก็กะเกณฑ์กั๋นเอง กะเกียมกั๋น จะมาถามอาตมาว่าก้ารถเต้าใดนี่ เฮาบ่ฮู้อะ เฮาบ่ฮู้ว่าเริ่มต้นตี้ไหน ก็อู้รถคนเดียว แล้วก็คนตี้เป๋นผู้นำบุญนี่ ควรจะเก็บข้อมูล ควรจะฟังข้อมูลนักๆ บ่ใจ้ว่า โอ้ เปิ้นไปไหน เปิ้นทำบุญวันตี้หยัง ก็บ่ฮู้นะ ลืมไปเหีย ได้ยินก้าตุ๊เจ้าประกาศออกวิทยุ แต่ก็ลืมไปเหียอะ เขียนไว้ก่า เขียนไว้ บันทึกไว้ เวลาลูกทีม ลูกทัวร์ ลูกทีมถาม ก็จะได้บอกถูก เปิ้นจัดกั๋นตี้ไหน โชเฟอร์ถามอะ เออ โชเฟอร์บางทีบางท่านบางคนเปิ้นก็บ่ได้ฟังเหมือนหมู่เฮาลูก เปิ้นไปฮับจ้าง เปิ้นไปขับรถตี้อื่น เออ เฮาก็ต้องบอกหื้อเปิ้น สถานตี้บางทีก็เฮาบ่ฮู้เตื้อ โชเฟอร์ไปตี้ไหนเนี่ย ยังบ่ฮู้เตื้อ ก็บ่ฮู้นะ ถามไป โทรถาม หลายรายนะ โทรมาถามอาตมาเนี่ย เออ วันตี้หยังแต๊ก่อ มันเป๋นอย่างอี้ เรื่องกิ๋นเรื่องอยู่ ต่อไปเรื่องตาน ก๋านตานนี่เฮาก็เกียมครัวตานลูกบ้านมาเน่อ ของคนละน้อย เป๋นข้าวสารอาหารแห้ง ข้าวสุกของกิ๋น แล้วแต่ เอามาใส่ในก๋วยใส่ซ้า เรียงแถวกั๋นไป ก๋วยซ้านี่อยู่ตังก๋าง ศรัทธาอยู่ตังข้าง สองข้างขนาบเลย ใส่ไปวนกั๋นไป เข้าแถวกั๋นเน่อ เป๋นระเบียบเรียบร้อยนะ ใส่ไปตังหน้าติ๊กๆ นะ เอาจ่อมๆ ในก๋วยหั้น หลากหลายดี บ่จ๋ำเป๋นจะต้องต๋ามจ๋ำนวนก๋วยอะ เฮามีเต้าใดก็ต๋ามเซาะมาหาได้ อย่างเฮามีขนมจ๊อก เฮาเอามา 50 แก่น 20 แก่น เฮาก็ใส่ต๋ามนั้น เฮามีของตานอยู่ 10 ชิ้น ห้าชิ้น เฮาก็ใส่ต๋ามนั้นตี้เฮามี นะ คะแนนว่าเอามาใส่ เฮาเกียมอะหยังมาก็สุดแล้วแต่ บ่าผางนี่ง่ายดี ถ้าบอก ได้ยินอาตมาอู้เรื่องบ่าผาง บ่ใจ้ว่าบ่าผางเต๋มก๋วยหมดนะ เฮาซื้อมาหื้อถุง เฮาได้จ่อมกู้ก๋วยกู้แก่นน่ะ เนาะ เออ เฮาเอาอย่างอื่นใส่พ่อง ของกิ๋นอย่างอื่นกา ยารักษาโรคกา หยังกา อี้นะ ถ้าเป๋นบ่าเต้าก็เอาบ่าเต้ามา จะบ่ต้องผ่าหยังสักอย่างอะ ใส่เป๋นหน่วยไปเลย ถ้าไปผ่านี่แหลวแต๋ว แหลวแต๋วลูกยำเตาไปเลย ใส่เป๋นแก่น เนาะ ญาติโยมเนาะ อันนี้เรื่องของตาน ต่อไปก็เรื่องของยอดตานนี่ เฮาก็ตั้งใจ๋ตานทำบุญต๋นละ 1,500 เป๋นเบื้องต้น ต๋นตี้เปิ้นอยู่ไก๋ เฮาก็เตือมเปิ้น เปิ้นอยู่ไก๋ ลำปางกา เวียงป่าเป้ากา เปิ้นอยู่ไก๋อะ เฮาก็ต้องถวายเตรียมไว้ แต่อาตมาได้คำนวณออกมาแล้ว ญาติโยมเขานี่ ก็ถ้าว่า 1,500 นี่มันหนักล้ำไป น่าหันใจ๋ยุคเศรษฐกิจ อันนั้นเฮาก็ร่วมกั๋นสามคนได้เกณฑ์ต๋น คน 500 500 500 นี่นะ สามคนเกณฑ์ต๋นก็ต๋นละ 1,500 ตี้เหลือนั้นเฮาก็พิจารณาเติมเอา อี้นะ ทีนี้ถ้าจะครบหมดเนี่ย ญาติโยมต้อง 120 คน เถิงจะได้ครบตึง 39 ต๋นนี้ แต่เฮากึ๊ดว่าต้องนักกว่านั้น เป๋น 40 ป๋ายปู๊นน่ะ แต่เฮาก็ตี๋เอาเป๋น 120 คน ถ้าคน 500 500 นี่นะ อันนั้นเฮาเถิงจะตานครบกู้ต๋น บ่าเดี่ยวนี้ก็ได้อยู่ 66 ท่าน หมู่เฮาตี้เฮาฟังรายก๋านนี่ได้อยู่ 33 ศรัทธาเหล่ามณฑา 33 ศรัทธาเหล่ามณฑานี่เปิ้นก็เฮงกั๋นเน่อ 33 แล้วนะ เต้ากับหมู่เฮาฟังวิทยุตึงหมู่อะโด อันนั้นเฮาฟังกั๋นตึงหมู่อะ ปี๋ไหนอะ เนาะ จ้วยกั๋นเน่อ ญาติโยม กำมาอั้นนี่ยุ่งนะ อาตมานี่ลำบากนะ นิมนต์เปิ้นมาหมดแล้วนะ มีของตานนะ อย่ามาทิ้งภาระอาตมาหมดนี่ โอ้ ไปไหวใย อันนั้นเฮาต้องจ้วยกั๋น ญาติโยมเขาเองอะ เฮาต้องจ้วยกั๋นนะ เนาะ ปี๋ในเหียเตื้อ เนาะ เจริญปอนเน่อ แล้วก็ปี๋เรื่องเฉพาะงานดำหัวนี่น่ะ บ่อนุญาตหื้อโทรหาครูบาอาจ๋ารย์ว่า ฮอมหื้อแม่ก่อนเน่อ อี้นะ บ่อนุญาตเน่อ เป๋นเด็ดขาดไปเลย ต้านออกหื้อแม่ก่อนเน่อ แล้วแม่จะหื้อเมื่อลูนอี้นะ งานนี้ไม่อนุญาตเน่อ บอกไว้อย่างอี้ หื้อมาด้วยตั๋วเอง ถ้ามาด้วยตั๋วเองบ่ได้ก็ฝากคนอื่นมา เฮาได้ยินว่าคนนั้นจะมา คนนี้จะมา เฮาฮู้จักกั๋นอี้นะ อี่แม่นั้นอยู่ลำปาง ได้ยินข่าวเปิ้นจะไป ไปฝากเปิ้น ถ้าสมมุติว่าสุดวิสัย บ่ได้มาแต๊ๆ นี่ โอนเข้าบัญชีเหล่ามณฑาตี้เดียว แต่ถ้าท่านใดตี้โอนมาหาอาตมาแล้วก็ อาตมาก็จะโอนเข้าไปในบัญชีวัดเปิ้นเหียกำ เนาะ อันนั้นก็แจ้งหื้อฮับทราบต๋ามนี้ หรือบ่อั้น แจ้งจื้อตี้นี่บ่ตันกา โทรบ่ตันกา โอ้ ไปฮอมตี้หน้างานหั้นเลยก็ได้ นะ แล้วปัจจัยไปเถิงปุ๊บ บ่ต้องไปยื่นหื้อใผคนใดใดๆ ทั้งสิ้นอะ เอาไว้ติดตั๋วหั้นเลย เอ่ยจื้อมาปุ๊บก็เอาไปปัก เอ่ยจื้อมาปุ๊บก็เอาไปปัก เฮาเกยเยียะกั๋นแล้วหรอก แต่บางคนเปิ้นฟังใหม่ เปิ้นฟังใหม่ เปิ้นยังบ่เกยเตื้ออะ เฮาก็อธิบายแต่ละวันละวันไปอย่างอี้เนาะ เอา พอเวลาแล้ว ลาแล้วเน่อ พอสมควรแก่เวลา เอาไปเอามาก็บ่ได้อ่านจื้อสักกำ เอาวันพูกก่อนเนาะ อายุ วัณโณ สุขัง พลัง